بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلن تجد له وليا مرشدا. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وسلم. އެންމެހާ ލޮބުވެތި ކުޑަކުދިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދުވެސް ތިކުދިންނާ މި ބައްދަލުކޮށްލީ ވަރަށް ރީތި ވާހަކައެއް ކިޔާދިނުމަށްޓަކާ. ތީގެ ތެރެއިން ބައެއް ކުދިންނަކީ ރޯދަ ހިފާނެ ކުދިން. އެހެންވީމަ، ރޯދަ ކުރުކޮށްލުމުގެ ގޮތުން މިފަދަ ވާހަކައެއް އަޑުއަހާލުމަކީ ތިކުދިން ފޫހިފިލާނެ ކަމެއްކަން ހަމަ ޔަޤީން. ވަރަށް ގިނަ ކުދިންނަކީ ވާހަކަ އަޑުއަހާ ހިތްވާ ކުދިން. އެހެންނު؟ އެހެންވެ މިއަދުވެސް ކިޔާދޭން މިއުޅެނީ ހަމަ ޙަޤީޤީ ޙާދިސާއެއް. ތިކުދިން ކީރިތި ޤުރުއާން ކިޔާލަންވީ ޤުރުއާންގެ މާނަ. އޭރުން ތިކުދިންނަށް ފެންނާނެ މިއަދު ކިޔާދޭން މިއުޅޭ ވާހަކަ. ތިކުދިންނަށް ހީވަނީ މިއަދު ކޮން ވާހަކައެއްހެން ކިޔާދޭން މިއުޅެނީ؟ އެއްވެސް ކުއްޖަކަށް އެބަ ލަފާކުރެވޭތަ ކިޔާދޭން މިއުޅޭ ވާހަކަ؟ މިއަދު ކިޔާދޭން މިއުޅެނީ އިބްރާހީމްގެފާނު ވާހަކަ. ތިކުދިންނަށް އެންމެ މަޝްހޫރުކޮށް އަޑުއިވިފައި އިންނަނީ ކޮން ކަމެއް އިބްރާހީމްގެފާނާ ގުޅިގެން؟ ކުރިން ދުވަހު ވާނީ ނޫޙްގެފާނު ވާހަކަ ކިޔާދީފަ ތިކުދިންނަށް ދޯ؟ ނޫޙްގެފާނު ވާހަކައިގެން މަޝްހޫރުވަނީ ކޮން ކަމެއް؟ ނޫޙްގެފާނުގެ ނާކޮޅު ދޯ؟ ނުވަތަ އެ ބޯޓު. އިބްރާހީމްގެފާނު ވާހަކައިގެން މަޝްހޫރުވެގެން މިދަނީ ކޮން ކަމެއް؟ ބޮޑު އަލިފާންގަނޑެއްގެ ވާހަކަ. އެހެންނު؟ އެންމެ ރަނގަޅު. އެހެންވީމަ ވާހަކައިގެން ކުރިއަށް ދާނެ އިނގޭ. ކޮންމެއަކަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިބްރާހީމް ޢަލައިހިއްސަލާމް މި އުފައްދަވަނީ. އުފައްދަވާފަ، އެކަލޭގެފާނު ހަމަ، އެކަލޭގެފާނު ޤައުމުގެ މީސްތަކުންގެ ތެރޭގަ ހަމަ ދިރިއުޅެމުން މި ގެންދަނީ. ވަރަށް ކުޑަކުޑަ ރަށެއްގަ އެކަލޭގެފާނު އުޅެމުން މި ގެންދަނީ. ޤައުމުގެ މީސްތަކުންނާ ނުވަތަ އެ ރަށުގެ މީހުންނާ ހަމަ ވަރަށް ވާހަކަ ދައްކާ ހީ ސަމާސާކޮށް ހަދަމުން ދޭ. އިނގޭ؟ ތިކުދިންނަށް އެނގޭތަ އެ ރަށުގެ މީހުންނަކީ ކީއްކޮށްގެން އުޅުނު ބައެއްކަން؟ އެ ރަށުގެ މީހުން ކޮންމެ ބަޔަކުވެސް އަޅުކަން ކުރާނެތާ ދޯ ކޮންމެވެސް ފަރާތަކަށް؟ އަހަރެމެން މުސްލިމުން އަޅުކަން ކުރާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދޯ؟ އަހަރެމެން ހުރިހާ ކަމެއްގަވެސް އަހަރެމެން ދުޢާ ކުރިޔަސް، އަހަރެމެން ނަމާދު ކުރިޔަސް، އަހަރެމެން ހުރިހާ ކަމެއްގަވެސް އަހަރެމެން ކުރާ އަޅުކަން ކުރާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ކޮންމެއަކަސް، އިބްރާހީމްގެފާނު ޤައުމުގެ މީހުން އަޅުކަން ކުރަމުން މިގެންދިޔައީ ބުދުތަކަށް. ތިކުދިންނަށް އެނގޭތަ ބުދުތައް ވާހަކަ ދައްކާނެތަ؟ ނޫން ދޯ، ނުދައްކާނެ ދޯ ބުދުތަކެއް ވާހަކަ. ބުދުތައް މި ހެދެނީ ކޯޗަކުން؟ އެމީހުން ބުދުތައް މި ހަދަނީ މައްޓާ، ހިލަޔާ، ގަލާ މިކަހަލަ އެއްޗެހި ބޭނުންކޮށްގެން މި ހަދަނީ ދޯ؟ އެމީހަކު ބޭނުންވާ ގޮތަކަށް މި ބުދު މި ހަދަނީ. މިހާރު އުޅޭނެނު ބުދު ހަދަން މޮޅެތި މީހުން ދޯ؟ މިސާލަކަށް ލަކުޑިގަނޑެއް ތިކުދިންނަށް ދީފިޔާ، ތިކުދިންވެސް އޭގެން ބޯޓެއް ހެދިދާނެ ނޫން ދޯ؟ ފިލާގަނޑެއް ދީފިޔާ، އޭގެން ކޮންމެވެސް ކަހަލަ މޮޅު އެއްޗެއް ހެދިދާނެ. އެގޮތަށް އެ ޒަމާނުގެ އެ ރަށުގަ އުޅުނު ހިލަތައް ބޭނުންކޮށްގެން ބުދު ހަދަން އެނގޭ ވަރަށް މޮޅެތި މީހުން. ކޮންމެވެސް ކަހަލަ އިންސާނެއްގެ ސޫރައިގެ ނޫން ކޮންމެވެސް އެއްޗެއްގެ ސިފައިގެ ބުދުތައް މި ހަދަނީ. ދެން މިގޮތަށް ރަށުގެ މީހުންތައް މިދިޔަ ބުދަށް އަޅުކަން ކުރަމުން. އިނގޭ؟ އޭގެ ތެރޭގަ އިބްރާހީމްގެފާނުގެ ފެމެލީ މީހުންތައް ވެސް އުޅޭ. އެކަލޭގެފާނުގެ އާއިލާގެ ބޭކަލުންތައް ވެސް އުޅޭ. ބުނެވޭ ގޮތުގަ އެކަލޭގެފާނުގެ ބައްޕާފުޅަކީ ވެސް އަދި އެކަލޭގެފާނުގެ ދެން ތިއްބެވި އާއިލާގެ ބޭފުޅުންނަކީ ވެސް ހަމަ ބުދުތަކަށް އަޅުކަންކޮށް އުޅުނު މީހުން. ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޚްތިޔާރު ކުރައްވާ އަޅުންނަށް ދެއްވާ އެއްޗެއްދޯ އެއީ ނަބީކަމަކީ ދޯ؟ ކޮންމެއަކަސް ކުރިން ދުވަހުވެސް ތިކުދިން ކައިރި ބުނެވުނު ފަދައިން ރަސޫލުންނާ ނަބީބޭކަލުން ﷲ ތަޢާލާ ފޮނުއްވަވާ ދޯ؟ ރަށްތަކަށް ޤައުމުތަކަށް އެއީ މީސްތަކުންނަށް އިސްލާމް ދީނަށް ގޮވާލެއްވުމަށްޓަކާ. ދެން ކޮންމެއަކަސް އިބްރާހީމްގެފާނު ޤައުމުގެ މީސްތަކުން މި ބުދަށް އަޅުކަން ކުރާ މަންޒަރު ފެނުނީމަ، އިބްރާހީމްގެފާނަށް ކެތްވާނެތަ؟ ނޫން ދޯ؟ އިބްރާހީމްގެފާނަކަށް ވެސް ކެތެއް ނުވާނެއްނު. އިބްރާހީމްގެފާނު ވެސް އެ ރަށުގެ މީހުން، އެ ޤައުމުގެ މީސްތަކުން ކައިރި ބުނަން ފަށާފި. އޭ ޤައުމުގެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް އަޅުކަން ނުކުރާށޭ. ތި ބުދުތަކަށް އެއްގޮތަކަށް ވެސް އަޅުކަން ނުކުރާށޭ. އެ ކީއްވެ؟ ތި ބުދުތަކަކީ ތިޔަބައިމީހުންނަށް އޭގެން އެއްވެސް މަންފާއެއް ކޮށްދޭނެ ކަމެއް ނޫން. މަންފާ ކޮށްދެވޭނެތަ؟ މިސާލަކަށް ތިކުދިން ގޭގަ މިހިރި އަލަމާރި ކަބަޑެއް. ތިކުދިން އެ ކަބަޑު ކައިރި ކިތަންމެ ވަރަކަށް ތިމަންނާ މިވެނި ކަމެއް ކޮށްދޭށޭ ބުންޏަސް އެ ކަބަޑަށް ކޮށްދެވޭނެތަ؟ ތިކުދިން ކުޅެ ކުޅެ ބޯޅަ މިއޮތީ މިސާލަކަށް. އެ ބޯޅަ ކައިރި ތިކުދިން ބުނެބަލަ ތިމަންނާ ދީބަލާށޭ، ތިމަންނަ ބޭނުމޭ ވަރަށް ގިނަ މި އަނެއް ކާ މިވެނި އެއްޗެއް. ނޫނީ ތިމަންނަ ބޭނުމޭ ތިމަންނަ މި ބަލި ކުއްޖެއްކަމުގަ ވާނަމަ ބަލިން ސަލާމަތް. އެގޮތުން އެ ބޯޅަ ކައިރި ބުންޏޭ ކިޔާ، އެ ބޯޅައިން އެނގޭނެތަ؟ އެ ބޯޅައިން އެކަމެއް ކޮށްދެވޭނެތަ؟ އޭގެ އެއްވެސް ކަހަލަ ފުރާނައެއް ހުންނާނެތަ؟ ނުހުންނާނެ ދޯ؟ އެހެންވީމަ، އިބްރާހީމް ޢަލައިހިއްސަލާމް ވެސް ޤައުމުގެ މީސްތަކުން އެކަހަލަ އެއްވެސް މަންފާއެއް ކޮށްދޭ އެއްޗެއް ނޫން މި ބުދުތަކަކީ ދޯ؟ އެހެން ބުދުތަކަށް ބަޔަކު މީހުން އަޅުކަން ކުރާތީ ފެނުނީމަ އިބްރާހީމްގެފާނު ވެސް ވަރަށް ކަންތައް ބޮޑުވެއްޖެ. އިނގޭ؟ އިބްރާހީމްގެފާނު ވެސް ޤައުމުގެ މީސްތަކުން ކައިރި މި ބުނަނީ، ތިބައިމީހުން ތި ބުދަށް އަޅުކަން ނުކުރާށޭ، ހެޔޮނުވާނެ ތި ބުދަށް އަޅުކަން ނުކުރާށޭ، ތިބައިމީހުންނަށް އެއްވެސް ކަމެއް އެ ބުދު ކޮށެއް ނުދޭނެ. ޤިޔާމަތްދުވަހު ވެސް އެއްވެސް މަންފާއެއް ކޮށް ނުދޭނެ އެ ބުދު. ހަމައެކަނި ތިބައިމީހުންނަށް އެ ބުދު އަޅުކަން ކުރެވޭނީ، އެއްވެސް މަންފާއެއް އެ ބުދު ތިބައިމީހުންނަކަށް ނުކޮށްދޭނެ. ދެން ޤައުމުގެ މީސްތަކުން ވަރަށް ރުޅިއައިސް. އެ ކީއްވެ؟ ޤައުމުގެ މީސްތަކުން މި ރުޅިއައި ސަބަބަކީ، އެއްކަލަ ޤައުމުގެ މީސްތަކުން އަޅުކަން ކުރަމުން މިދަނީ ބުދަށެއް ނޫން ދޯ؟ ދެން އެމީހުންގެ ކަލާނގެތަކާ ދިމާލަށް އިބްރާހީމްގެފާނު އެގޮތަށް އަޅުކަން ނުކުރާށޭ ބުނީމަ ޤައުމުގެ މީސްތަކުން ވަރަށް ރުޅިއަންނާނެއްނު ދޯ؟ އެމީހުންގެ ކަލާނގެއާ ދިމާލަށް އެހެން ބުނީމަ. ދެން ކޮންމެއަކަސް ޤައުމުގެ މީސްތަކުން އިބްރާހީމްގެފާނުގެ ބަހެއް ނޭހި. އިނގޭ؟ ދެން ކޮންމެއަކަސް އެއްކަލަ އެއްދުވަހަކު ބުދަށް އަޅުކަން ކުރާ މީހުންތައް އެ ބުދަށް އަޅުކަން ކޮށްގެން ގޭތަކަށް މިދިޔައީ. އެބައިމީހުން ގެތަކަށް ދިޔަ ގަޑީގަ އިބްރާހީމް ޢަލައިހިއްސަލާމް ނުވަތަ އިބްރާހީމްގެފާނަށް މި އާދެވެނީ އެތަނަށް. އެއްކަލަ ބުދުތައް ހުރި ތަނަށް. އިނގޭ؟ ދެން އިބްރާހީމްގެފާނު ކިހިނެއް މި ކަންތައް ކުރެއްވީ؟ އިބްރާހީމްގެފާނު ހިތަށް އެރީ އެހެންވީމަ، މި ބުދުތަކަކަށް އެއްވެސް ކަމެއް ކޮށެއް ނުދެވޭނެ އެއްވެސް ބަޔަކަށް ދޯ؟ އެހެންވެ އިބްރާހީމްގެފާނު މި ހެއްދެވި ގޮތަކީ، އެތާ ހުރިނަމަ ހުރިހާ ބުދެއް ތަޅާލި، ކޯރާޑެއަކުން ހުރިހާ ބުދެއް ތަޅާލި. އިނގޭ؟ ހަމައެކަނި އެންމެ ބޮޑު ބުދު އެތަނުގަ ބެހެއްޓީ އެއްވެސް ތަޅާނުލާ އެއްވެސް ކަމެއް ނުކޮށް. މީހުން އެއިން ޢިބްރަތް ޙާޞިލް ކުރުމަށްޓަކައި. އިނގޭ؟ ދެން ކޮންމެއަކަސް އިބްރާހީމްގެފާނު ހުރިހާ ބުދެއް ތަޅުއްވާލައްވާފަ އެންމެ ބުދެއް މި ބެހެއްޓީ ތަޅާ ނުލާ ހަމައެކަނި ސަލާމަތުން މި ބެހެއްޓީ ދޯ؟ އެވެސް އެމީހުން އޭގެން ޢިބްރަތް ޙާޞިލް ކުރުމަށްޓަކައި. އޭރުން އެމީހުންނަށް އެނގޭނެއްނުން ދޯ ބުދުތަކަކީ އެއްވެސް ކަމެއް ކޮށް ނުދެވޭ އެއްޗެއްކަން ދޯ؟ ދެން ކޮންމެއަކަސް އިބްރާހީމްގެފާނު ބުދުތައް މި އެއްކޮށް ހަލާކޮށްލުމަށްފަހު އިބްރާހީމްގެފާނު ގެޔަށް މިދަނީ. ގެޔަށް ދާތަނުން އެއްކަލަ އަނެއް ދުވަހު އެއްކަލަ ބުދުތަކަށް އަޅުކަން ކުރާ މީހުން އަންނަނީ އެ ތަނަށް، ބުދުތައް ހުރި ތަނަށް. އައިއިރުގަ ކަމަކު ދާކަށް ނެތް. އެމީހުން އަޅުކަން ކުރަން ގެންގުޅުނު ހުރިހާ ބުދެއް މިއޮތީ ތަޅާލާފަ. ހަމައެކަނި އެންމެ ބުދެއް ފިޔަވާ. ދެން މިމީހުން ވަރަށް ރުޅިއައިސް. އެ ކީއްވެ ރުޅިއައީ؟ އެމީހުން އަޅުކަން ކުރަމުންދިޔަ ކަލާނގެތައް ތަޅާލާފަ ހުރީމަ. ދެން ޤައުމުގެ މީސްތަކުން އެއްބަޔަކު ބުނަން ފަށާފި، ތިމަންނައަށް އެނގޭ އެކަން ކުރި މީހެއް. އަނެއް މީހަކު ބުނަން ފަށާފި، ތިމަންނައަށް ވެސް އެނގޭ. އެއީ އިބްރާހީމް ކިޔާ މީހެކޭ އެކަމެއް ކުރީ. އެމީހުން ވަރަށް ހަޑިކޮށް ދޯ އިބްރާހީމްގެފާނާ ވެސް ވާހަކަ ދައްކަނީ ދޯ؟ އަހަރެމެން އިބްރާހީމްގެފާނާ ކިޔަނީ އަހަރެމެން ރީތިކޮށް ދޯ އިބްރާހީމްގެފާނު ދޯ؟ އިބްރާހީމް ޢަލައިހިއްޞަލާތު ވައްސަލާމް އެގޮތަށް ރީތިކޮށް ދޯ އަހަރެމެން ކިޔަނީ. ކޮންމެއަކަސް ޤައުމުގެ މީސްތަކުން ބުނަން ފަށާފި، ތިމަންނައަށް ވެސް އެނގޭ އެކަމެއް ކުރި މީހަކޭ އިބްރާހީމްއޭ. އޭނާ ކުރިން ދުވަހު އެ ބުދުތަކާ ދެކޮޅަށް ވާހަކަ ދެއްކީ. މިގޮތަށް ޤައުމުގެ މީސްތަކުން އެކި އެކި މީހުން ފާޑު ފާޑުގެ ވާހަކަތައް ދައްކަން ފަށާފި. ދެން އިބްރާހީމްގެފާނު އެތަނަށް ގެންނަވާފި. އިނގޭ ޤައުމުގެ މީސްތަކުން. ގެނެސް އިބްރާހީމްގެފާނު ކައިރީ މި މީހުން މި ސުވާލު ކުރަނީ، އިބްރާހީމް ހެއްޔޭ މިކަމެއް ކުރީ؟ ކަލޭގެފާނު ހެއްޔޭ މިކަމެއް ކުރީ؟ ދެން އިބްރާހީމްގެފާނު އޭގެ ޖަވާބު މި އަންގަވަނީ، މި ވިދާޅުވަނީ، މިހާރު ތިޔަބައިމީހުންނަށް ވެސް އެނގިއްޖެނުންހޭ ބުދުތަކަކީ އެއްވެސް މަންފާއެއް ކޮށް ނުދޭ އެއްޗެއްކަން ދޯ؟ އެއްވެސް ފައިދާއެއް ކޮށެއް ނުދޭނެ ތިޔަބައިމީހުން ތި ބުދުތަކަށް ކިތަންމެ ވަރަށް އަޅުކަން ކުރިޔަސް. އަދި ބުދުތައް ތެޅިކަމުގަ ވިޔަސް ދެން ހުރި ބުދެއް އެއްވެސް ބުދެއް ސަލާމަތެއް ވެސް ކޮށް ނުދެވޭނެކަން. މިގޮތަށް އިބްރާހީމްގެފާނު އެމީހުންނަށް ވިސްނަދޭން ފަށާފި. ދެން އޭގެ ތެރެއިން އެއްބައި މީހުންނަށް ކުޑަކޮށް ވިސްނިއްޖެ މި ކިޔަނީ އިބްރާހީމްގެފާނު މި ދައްކާ ވާހަކަޔަކީ ރަނގަޅު ހަމަ ހަގީގީ ވާހަކައެއްކަން. ނަމަވެސް ޤައުމުގެ މީހުން މި ބުނަން ފަށާފި، އެގޮތަކަށް އިބްރާހީމްގެފާނު ތިމަންނަމެން ދުލެއް ނުކުރާނަމޭ. އިބްރާހީމްގެފާނު ޖެހޭނީ އެއްކޮށް ހަމަ މަރާލާށޭ ޖެހޭނީ. ދެން ޤައުމުގެ މީސްތަކުން މި ނިންމީ ބޮޑު މާސިންގާ އަލިފާންގަނޑެއް ރޯކުރަން. އިނގޭ؟ ބޮޑު މާސިންގާ އަލިފާންގަނޑެއް ރޯކުރަން. ތިކުދިންނަށް އެނގޭތަ؟ އަލިފާން ދޯ ދަރާ އޭތި މީތި އަޅާގެން ބޮޑު މާސިންގާ އަލިފާންގަނޑެއް މި ރޯކުރީ ސަހަރާ ތެރޭގަ. އިނގޭ؟ އެ ކީއްކުރަން؟ އެކަ އިބްރާހީމްގެފާނު އެ އަލިފާންގަނޑަށް ލާންވެގެން. ދެން ކޮންމެއަކަސް ބޮޑު އަލިފާންގަނޑެއް ރޯކުރުމަށް މި މީހުން ތައްޔާރުވެއްޖެ ޤައުމުގެ މީސްތަކުން. އަދި އިބްރާހީމްގެފާނު އަލިފާންގަނޑަށް ލެވޭ މަންޒަރު ދުށުމަށްޓަކާ ވަރަށް ބައިވަރު މީހުން ވެސް ޖަމާވެގެން ތިބި. އިނގޭ؟ ދެން މި ބައި މީހުން ބޮޑު އަލިފާންގަނޑެއް ރޯކުރަނީ، އަދި ރޯކުރުމަށް ފަހުގަ އިބްރާހީމްގެފާނު މި ގެނެވެނީ. ތި ކުދިންނަށް އެނގޭތަ އެއީ ވަރަށް ހޫނުގަދަ އަލިފާންގަނޑެކޭ؟ ބުނެވޭ ގޮތުގައި އެ އަލިފާންގަނޑުގެ މަތިން ދަތުރުކުރަމުން ދިޔަ ދޫނިތައް ވެސް ހޫނުގަދަވެގެން އެ އަލިފާންގަނޑު ތެރެއަށް ވެއްޓިގެން ދިޔަ. އެއްވެސް ބަޔަކަށް އެ ގައުމުގެ ވެސް އެއްވެސް ބަޔަކަށް ނުކެރޭ އެ އަލިފާންގަނޑާ ކައިރިވާކަށް ހޫނުގަދަކަމުން. އިނގޭ؟ ކޮންމެއަކަސް މި ބޮޑު އަލިފާންގަނޑު ގެނެސް، އަލިފާންގަނޑު ރޯކުރުމަށްފަހުގަ އިބްރާހީމްގެފާނު އެ އަލިފާންގަނޑު ތެރެއަށް މި އެބައިމީހުން މި އެއްލަވާލެއްވީ. ދެން ކިހިނެއް ވެގެންދާނީ؟ އަލިފާންގަނޑު ތެރެއަށް އިންސާނަކު ލައިފި ކަމުގަ ވާނަމަ، އިންސާނު ކިހިނެއް ވާނީ؟ އަނދައިގެން ދާނެ އެއްކޮށް، މަރުވެގެން ދާނެއްނު، ހަލާކުވެގެން ދާނެއްނު، މުޅި ހަށިގަނޑު އެއްކޮށް ފިހިގެން ދާނެއްނު ދޯ؟ އެކަމަކު، އެމީހުން ހީކުރި ގޮތަކަށް ނޫން ކަންތައް ވެގެން މި ދިޔައީކީ. ތިކުދިންނަށް އެނގޭތަ ކިހިނެއްކަމެއް މިވީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މާތް ނަބިއްޔާ ދޯ އިބްރާހީމްގެފާނަކީ. އެހެންވީމަ، އިބްރާހީމްގެފާނަށް އެ ވަމުންދާ ގޮތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ދެނެވޮޑިގެން ވާނެ ދޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެނގޭނެ ދޯ އެ ވަމުންދާ ހުރިހާ ގޮތެއް؟ ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަލިފާންގަނޑަށް މި އަންގަވަނީ، އޭ އަލިފާންގަނޑާއޭ، قُلْنَا يَا نَارُ، އޭ އަލިފާންގަނޑާއޭ، كُونِي بَرْدًا وَسَلَامًا عَلَى إِبْرَاهِيمَ. އޭ އަލިފާންގަނޑާއޭ، ތި އަލިފާންގަނޑަކީ އިބްރާހީމްގެފާނުގެ މައްޗަށް ފިނި، އަދި ފިނި އެކަންޏެއް ނޫން، ރައްކާތެރި އެއްޗެއްގެ ގޮތުގަ ވާށޭ. ތި ކުދިންނަށް އެނގޭނު، ފިނިގަދަވެގެން ވެސް ގޮސް މީހުން ހަލާކުވެދާނެ ދޯ؟ މީހުން މަރުވޭނު ގައުމުތަކުގަ ފިނިގަދަވެގެން ވެސް ދޯ؟ އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމައެކަނި މި އެންގެވީކީ ފިނި އެއްޗަކަށް ވާށޭ ނޫން، އަލިފާނަކަށް މި އެންގެވީ ދޯ؟ بَرْدًا وَسَلَامًا، ފިނި އަދި ރައްކާތެރި އެއްޗަކަށް އިބްރާހީމްގެފާނަށް އެ އަލިފާންގަނޑު ވާށޭ. އެހެން. ދެން މި ވީގޮތަކީ އެއްކަލަ އަލިފާންގަނޑަކީ ފިނި ރައްކާތެރި އެއްޗެއްކަން މިވީ އިބްރާހީމްގެފާނު. އެހެންވީމަ، އިބްރާހީމްގެފާނު އަނދާނެތަ އަލިފާންގަނޑު؟ ނޫން. ނޭދި. އެހެން. ދެން އިބްރާހީމްގެފާނު އަލިފާންގަނޑު ތެރޭގަ ހުރިތޯ ބަލަން އެއްކަލަ މީސްތަކުން މި އަންނަނީ. އަންނަ އިރުގަ އިބްރާހީމްގެފާނު ހަމަ މާޝާﷲ ގަދަވެ ސަލާމަތުން އެބަހުރި. ޤައުމުގެ މީސްތަކުން ވަރަށް ހައިރާން ވާނެއްނު. އިބްރާހީމްގެފާނު އަލިފާންގަނޑު ނިކުމެއްޖެ. އިބްރާހީމްގެފާނު ވެސް އަނދާ ﷲ އިރާދަކުރެއްވީތީ ގަދަވެ ސަލާމަތުން އެކަލޭގެފާނު ހުންނެވި. އެ ހިސާބުން ފެށިގެން ޤައުމުގެ ބައެއް މީސްތަކުންނަށް ނުވަތަ އެ ރަށުގެ ބައެއް މީސްތަކުންނަށް އެނގެން ފަށާފި، އިބްރާހީމް ޢަލައިހިއްޞަލާތު ވައްސަލާމް ނުވަތަ އިބްރާހީމްގެފާނަކީ ހަމަ ނަބީ ބޭކަލެއްކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި. އެ އިބްރާހީމްގެފާނު އަލިފާންގަނޑުން ސަލާމަތްވުމުގެ ޙާދިސާއަށް ފަހުގަ އެ ރަށުގެ ވަރަށް ގިނަ ބަޔަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީން، މި އިސްލާމް ދީނަށް ތަބާވެ ރުޖޫޢަވަމުން ގެންދިޔަ. އެހެންވީމާ، ހުރިހާ ކުޑަކުދިން ނިކަން ވިސްނާލާ މިއަދު ވާހަކައިގަ މިވީ ކަންތަކާ މެދުގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތަށް އިބްރާހީމްގެފާނު ކަންތައް ކުރައްވަމުން މި ގެންދެވީ ދޯ؟ ނަމަވެސް ޤައުމުގެ މީސްތަކުން ރުޅިއައިސްގެން އިބްރާހީމްގެފާނު އަލިފާންގަނޑަކަށް މިލީ. ނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަލިފާންގަނޑު މި ލެއްވީ އިބްރާހީމްގެފާނަށް ފިނި އަދި ރައްކާތެރި އެއްޗެއްގެ ގޮތުގަ. އެހެންނު؟ ދެން އެކަމުގެ ސަބަބުން އެ ރަށުގެ ވަރަށް ގިނަ ބަޔަކު އިސްލާމް ދީން ޤަބޫލު ކުރި. އެހެންވީމަ، މިއަދުގެ މި ވާހަކައިން ތިކުދިން އެބަޖެހޭ ޢިބްރަތްތަކެއް ޙާޞިލް ކުރަން، ފައިދާތަކެއް ލިބިގަންނަން. އޭގެ ތެރެއިން އެއް ފައިދާއަކީ ޙައްޤު ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވާން ޖެހޭކަން ދޯ؟ މުސްލިމުންގެ ހުރިހާވެސް އަޅުކަމެއް ކުރާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަން ދޯ؟ އުފަލާ، ހިތާމަޔާ، ހިތްދަތިކަމާ ހުރިހާ ޙާލެއްގަވެސް މުސްލިމުން ކަންކަމު އެދެން ޖެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަން ދޯ؟ އެއީ އެއް ނުކުތާ. އަނެއް ނުކުތާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމަކަށް އިރާދަ ކުރައްވާފި ކަމުގަ ވާނަމަ، ހަމަ އެކަމަކަށް ވަގުތުން އަންގަވާނެ އެކަމެއް ވާށޭ، ދެން އެކަން ވެގެން ހިނގާދާނެ ދޯ؟ އެހެންވީމަ، މީ އަހަރެމެންނަށް މިއަދުގެ ފިލާވަޅުން ދަސްވި ވަރަށް ބޮޑު ޢިބްރަތެއް. އަދި ތިންވަނަ ފައިދާއަކީ، މީހުން ބުނާ ގޮތަށް ދޯ؟ މިސާލަކަށް ތިކުދިން ތެރޭގަވެސް އުޅެދާނެ ބައެއް ކަހަލަ އެކުވެރިން، ގޯސް ރަޙުމަތްތެރިން ދޯ؟ އެ އެކުވެރިން ބުނާ ގޮތަށް ހަދަން ފަށާފި ކަމުގަ ވާނަމަ، ތިކުދިންނަށް ހަމަ ގެއްލުންތަކެއް ލިބިގެން ހިނގާދާނެ. އޭގެން ސަލާމަތްވާނެ ގޮތަކީ ތިކުދިން ބެލެހެއްޓުމާ ހަވާލުވެ ތިބި ފަރާތްތަކުގެ ބުނާ ބަސް އެހުންކަން ދޯ؟ އެހެންވީމަ އިންސާނެއްވިޔާ މި ބުނާ ބަސް އަހަން މި ޖެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާ ގޮތަށް މި އުޅެން ޖެހެނީ ދޯ؟ ކޮންމެއަކަސް މިއަދުގެ މި ވާހަކައިން ވެސް ތިކުދިންނަށް ޢިބްރަތްތަކެއް ލިބިގެން ދިޔަ ކަމަށް އުއްމީދު ކުރަން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރެމެން އެންމެންނަކީ ވާހަކަ އަޑުއަހާ އަދި އެ ވާހަކަޔާ އެއްގޮތަށް ޢަމަލުކޮށް، އެ ވާހަކަތަކުން ޢިބްރަތް ލިބިގަންނަ ބައެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރެމެން އެންމެން ލެއްވުން. އިރާދަކުރެއްވިއްޔާ އެހެން ދުވަހަކު އަނެއްކާވެސް ބައްދަލުކޮށްލާނަން. ހުރިހާ ކުދިންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ.